เอฟซีเตรียมเฮ บอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ เตรียมจัดชุดใหญ่ไฟกระพริบ ผู้ใดติดตามทางค่ายครบ 1 ปี สวัสดีครับ สวัสดีครับ เอฟซีโตเกียวมิวสิก เอฟซีผู้ใหญ่บ้านฟินแลนด์ และก็เอฟซีหมอลำทั่วโลกนะครับ จากการที่ได้ไปติดตามข้อมูลข่าวสารตามแพลตฟอร์มต่างๆ ครับ เพื่อที่จะนำมาเล่าข่าวให้เอฟซีได้รับชมรับฟัง และก็ร่วมกันแสดงความคิดเห็นกันเข้ามาครับ ล่าสุดครับ ได้เห็นความเคลื่อนไหวของทางเพจค่ายโตเกียวมิวสิกนะครับ ในบรรยากาศที่ได้มีการโพสต์แคปชั่นรายละเอียดต่างๆ นะครับ และก็พร้อมทั้งแนบรูปภาพเป็นรถยนต์ น่าจะเป็นรถไฟฟ้า ยี่ห้อดังยี่ห้อหนึ่งนะครับ การอธิบายนะครับ ในโพสต์หลายยาวครั้งนี้นะครับ เป็นการเสนอแนวความคิดนะครับ ที่ทางบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ และก็ค่ายโตเกียวมิวสิก มีโปรเจกต์ใหญ่นะครับ ตอบแทนน้ำอกน้ำใจ ตอบแทนการซัพพอร์ตของทางค่ายจากเอฟซีนะครับ ที่ติดตามทางค่ายโตเกียวมิวสิกครบ 1 ปีนะครับ ของขวัญชิ้นนี้เพิ่นบอกนะครับ ทุกคนมีสิทธิ์ได้นะครับ แต่รูปแบบเงื่อนไขนะครับ นอกจากที่ผู้ใดติดตามทางค่ายครบ 1 ปีแล้ว เงื่อนไขอันอื่น อันนี้เดี๋ยวรอบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ เพิ่นกลับมาจากทัวร์ยุโรปก่อนนะครับ เห็นบ่ครับ เอฟซีครับ งานนี้บอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ให้ความสนใจนะครับ แล้วก็มีความฮักความแพงต่อเอฟซีอย่างมากมายนะครับ โปรเจกต์นี้ย้ำนะครับ บ่ได้มีการกด SMS บ่ได้มีการเล่นโกงเล่นเกมนั่นเกมนี้ แล้วเอาเงินเข้าแลก เพิ่นย้ำว่าฟรี และที่สำคัญเพิ่นมีการเตือนระวังมิจฉาชีพที่ชวนนั่นชวนนี่ บอกว่าผู้ใดมีสิทธิ์จะเข้ารับรางวัลนู่นนี่นั่น อย่าไปเชื่อครับ นี่เป็นการแจกของขวัญชิ้นใหญ่นะครับ ให้กับเอฟซีสู่ผู้สู่คนนะครับ ที่ติดตามทางค่ายโตเกียวมิวสิกครบ 1 ปี มันเบิ่งบ่ยากหรอกครับ ผู้ใดกดซับ ผู้ใดกดติดตามเข้าไว้ มันเบิ่งได้ง่ายมาก ว่าเริ่มติดตามตั้งแต่วันที่เท่าไหร่นู่นนี่นั่นนะครับ ไผครบ 1 ปี มีสิทธิ์รับโชคใหญ่ รถไฟฟ้ายี่ห้อดังนะครับ นี่คือโปรเจกต์ที่ตอบแทนสมนาคุณเอฟซีนะครับ ที่สนับสนุนและก็ซัพพอร์ตทางค่ายมาโดยตลอดนะครับ อย่างที่บอสบิ๊กเพิ่นเคยบอกเคยกล่าวไว้ครับว่า เพิ่นอยู่กับเอฟซี เพิ่นมีซุมื้อนี้ได้ย้อนเอฟซีครับ ถ้ามื้อนั้นเอฟซีบ่คอยยู้ บ่คอยดัน บ่คอยอยู่สู้นำ ไม่คอยเป็นสายลมใต้ปีกให้บอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ ผู้ชายคนนี้ก็บ่ฮู้ล่ะครับว่าสิไปทางใด ณ เวลานั้นนะครับ ก็ได้เอฟซีรุ่นตอกเสาเข็มนี่ล่ะ เอฟซีที่คอยติดตาม ติดสอยห้อยตามมาหลายคน เป็นนับหมื่นนับแสนนับล้านนะครับ ในการที่มาร่วมกันสร้างค่ายโตเกียวมิวสิก ลงหลักปักฐานใหม่นะครับ แม้เพิ่นอาจจะตั้งมาแล้ว แต่ว่าที่ออกมาเป็นบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์แบบเพียวๆ นี่แหละครับ ทุกคนมีความสำคัญครับ บอสบิ๊กให้ความสำคัญสู่ผู้สู่คน ยากดีมีจน จะอยู่เมืองนอกเมืองไทย แต่ทุกคนคือเอฟซีค่ายโตเกียวมิวสิก เอฟซีบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ มามื้อนี้เพิ่นสำนึกบุญคุณ ที่ซอยโอบซอยอุ้มทางค่าย และก็โตบอสบิ๊กผู้ ผู้ใหญ่บ้านฟินแลนด์มาโดยตลอดนะครับ รางวัลชิ้นนี้ผมถือว่าเป็นรางวัลชิ้นล้ำค่านะครับ ที่ผู้ใดได้ไป ก็เหมาะสมด้วยประการทั้งปวง เพราะถือเป็นเกียรติและศักดิ์ศรีความเป็น FC ที่มีความฮักความแพงต่อบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ และก็ค่ายโตเกียวมิวสิกมาด้วยดีโดยตลอด ยามมีปัญหาก็ซ่อยกันสู้ ซ่อยกันปกป้อง ยามมีข้ออิหยังผิดพลาดก็ซ่อยกันตัก ซ่อยกันเตือน ซ่อยกันแนะนำ นี่คือ FC ที่ดีนะครับ แต่บ่ไปก้าวก่ายเกินขอบเขตนะครับ มันจะมีเส้นกั้นระหว่างการใช้ชีวิตส่วนตัวของศิลปินในค่ายโตเกียวมิวสิก การใช้ชีวิตส่วนตัวของบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ FC รู้กันดี FC ทราบกันดีนะครับ แบ่งเส้นกันอย่างชัดเจน มันจึงเป็นที่มาที่ไปความฮักความแพงกันมาด้วยดีโดยตลอดนะครับ ผู้ใดนะครับ เช็คไว้เลย ผู้ใดติดตามค่ายโตเกียวมิวสิกมาครบ 1 ปี เตรียมตัวเตรียมใจ รอรับ และก็รอลุ้นรางวัลใหญ่ชิ้นนี้ อย่างที่ผมบอกข้างต้นครับ ถือว่าเป็นเกียรติและศักดิ์ศรีความเป็น FC ค่ายโตเกียวมิวสิก FC บอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ มื้อนี้บอสบิ๊กสำนึกบุญคุณของ FC วันนี้บอสบิ๊กจัดให้ FC สู่ผู้สู่คน มีสิทธิ์เท่าเทียมกันทุกๆ คน ให้ใจมา บอสบิ๊กก็ให้ใจไปครับ แต่มื้อใดคันให้ค้อนมา บอสบิ๊กก็ส่งค้อนคืนคือกันล่ะครับ อยู่กันแบบเมาะๆ แมะๆ แบบนี้ ผมว่าก็มีความสุขดีแล้วล่ะครับ FC ครับ เหนือสิ่งอื่นใดนะครับ จับมือกันไป เป็นสายลมใต้ปีกให้ศิลปินในค่ายโตเกียวมิวสิก บุคลากรในค่ายโตเกียวมิวสิก รวมถึงบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ไปนำกันแบบนี้ล่ะครับ อายุบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ยังน้อยๆ อยู่ครับ บนเส้นทางนี้อีกยาวไกล ตราบใดที่ FC บ่ถิ่มบ่ป๋า เพิ่นก็สิอยู่แบบนี้ล่ะครับ ต่อยอดพัฒนาผลงานไปเรื่อยๆ มื้อนี้ขอโอกาสให้บอสบิ๊กได้ตอบแทน FC สู่ผู้สู่คน ด้วยการมอบของขวัญสมนาคุณชิ้นใหญ่ชิ้นนี้ ให้แก่ FC สู่ผู้สู่คนครับ ผมก็เลยนำเสนอข้อมูลข่าวสารให้ FC ได้รับชมรับฟังกันแบบนี้ล่ะครับ พ้อกันคลิปหน้าครับ สวัสดีครับ